สัพพะสัตตานัง พุทโธ เสฏโฐ ติ โลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติ โลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังต้านศาสนิกชน พุทธบริษัทตังหลายทุกหมู่ทุกเหล่า ค่ำคืนวันนี้เป๋นคืนวันจันทร์ คืนวันจันทร์ตี้ 7 คืนวันจันทร์ตี้ 7 เดือน 3 เดือน 3 ปฏิทินสากล เดือน 5 เดือน 6 เหนือ เดือน 5 กับเดือน 6 นี่ ฮะ เดือน 6 ออกแล้วเนาะ ทุกๆ คืนวันจันทร์เน่อ ญาติโยมต้านสาธุชนตังหลาย ธรรมะเปื้อนคนหลับดึก จะได้นำเอาสาระ ข้อคิดเตือนจิตสะกิดใจ๋ มาฝากมาฟังกั๋น เล็กๆ น้อยๆ ต๋ามเวล่ำเวลาตี้ปอจะมี ตางสถานีวิทยุกระจายเสียงท้องถิ่นของแต่ละอำเภอ แต่ละหมู่บ้าน เปิ้นได้กระจงกระจายข่าวคราวหื้อหมู่เฮาตังหลาย ได้ยินได้ฟังกั๋น เป๋นบุญเป๋นวาสนาของหมู่เฮายิ่งแล้ว ตี้มีมิตรแก้วสหาย กัลยาณมิตรกัลยาณชน ได้อุทิศต๋นอุทิศเวลา อันมีก้าของเปิ้น มาเพื่อก๋านนำเสนอ สิ่งตี้เป๋นประโยชน์กับก๋านดำเนินชีวิตของเฮา หื้อได้มาเถิงบ้านเถิงจอง อย่างในค่ำคืนวันนี้ ตี้ญาติโยมตังหลายได้ยินได้ฟังอยู่นี้ ก็เป๋นบุญเป๋นวาสนาของหมู่เฮาตังหลาย ตี้ได้ทำบุญร่วมกั๋นมา แต่อดีตจาติปางก่อน บ่ฮู้ว่าภพใดจาติใด ทุกคนเกยร่วมกั๋นมาตังนั้น เป๋นสหกรรมของกั๋นและกั๋น สหกรรม คือก๋านทำกรรมร่วมกั๋น ระหว่างเจ้าของสถานี กับพระสงฆ์องค์สังฆเจ้า และญาติโยมต้านสาธุชนตังหลาย ตึงหมู่ตึงมวลเฮานี้ ได้เป๋นผู้มีบุญตี้ได้ร่วมกระทำกั๋นมา ลองกึ๊ดใจ๋ผ่อ สถานีวิทยุ บ้านเฮาเมืองเฮามีกี่สถานีเนาะ แล้วก็สถานีตี้เปิ้นได้สละถวายเวล่ำเวลาหื้อเฮานี้ มีกี่ตี้กี่หน แล้วถ้าคิดเป๋นรายได้ของเปิ้น เดือนเดือนนึ่ง วันวันนึ่ง เปิ้นจะได้สักกี่บาทกี่สตางค์ จากก๋านถวายเวล่ำเวลาหื้อกับพระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์สังฆเจ้าก็เหมือนกั๋น ในบ้านในเมืองเฮานี้มีตุ๊เจ้ากี่ต๋นกี่องค์ ตี้เปิ้นอู้ได้เทศน์ได้ไปได้มาได้ อู้ได้ไปเปือง สามารถตี้จะเอาน้ำธรรมกำสอนมาหื้อกับญาติโยมตังหลาย บ่ใจ้น้อยๆ หลายต๋นหลายองค์ แต่มีกี่ต๋นกี่องค์ตี้มาปบมาปะกั๋นตางคลื่นความถี่ อย่างกับตี้ตุ๊ลุงดอย ตุ๊ลุงแก้ว มาปะกับญาติโยมในค่ำคืนวันนี้ บุญวาสนานะ มีบุญตวย มีวาสนาตวย บางทีมีบุญแต่ไม่มีวาสนา อย่างเปิ้นบอกว่า คืนวันนี้คืนวันจันทร์นะ เฮาเปิดฟังตุ๊ลุงดอยเนาะ คนนั้นมันก็ฮับฮู้ละ เถิงเวลามาลืมไปเหีย บ่ได้ฟังสักกำ หรือว่าบางทีเถิงเวลามาแล้ว บ่ได้ฟังวันนั้น ตุ๊ลุงดง ตุ๊ลุงดอย เนี่ยยังบ่ได้ฟัง ก็ยังว่านะกะ ไปงานขาวดำเหีย เผื่อปิ๊กมาตุ๊ลุงปอหลับปู้นน่ะ วันอื่นๆ ก็เช่นเดียวกั๋น เนี่ย มีบุญแต่ไร้วาสนา มันบ่มาบรรจบพบปะกั๋น มีบุญตี้เปิ้นบอกหื้อฮู้ ฮับทราบแล้ว เกียมตั๋วแล้ว แต่บ่ได้ฟังสักกำ วาสนาบ่เถิง มันเป๋นไปเสียอย่างนี้ ญาติโยมตังหลาย เพราะฉะนั้นบุญกับวาสนาต้องมาตวยกั๋น มีบุญแล้วก็ต้องมีวาสนา อันนี้เฮาจะได้จื้อว่า เฮามาร่วมกั๋น พยายามกอบโกยเก็บเอาผลประโยชน์จากก๋านฟังนี่ หื้อมันได้ แล้วข้อสำคัญ เอา เมื่อฟังแล้วก็เอาไปปะติดปะต่อ ประดิษฐ์ประดอย จะไปฟังผ่านไปบ่ดาย บ่ดาย ม่วนขนาดตุ๊ลุงเตศน์นะ ตุ๊ลุงแก้วก็เตศน์ธรรมม่วนดีปะโท้ มันได้กำม่วน ได้แต่บุญ กุศลยังไม่เกิด ได้แต่บุญ กุศลยังไม่เกิด ถ้าจะได้ตึงบุญได้ตึงกุศลน่ะก็คือ เมื่อฟังไปแล้วนำไปพินิจพิจารณา เอาไปกึ๊ด กึ๊ดแล้วก็ทบทวนผ่อกะ ตี้เปิ้นว่ามานั้น มีอันใดพ่องตี้เฮายังบ่ได้เยียะได้ทำเตื้อ ก็หาโอกาสหาเวลาเยียะเวลาทำไปฮะ จะไปรอวันรอพรุ่ง เพราะว่าตี้เปิ้นมาบอกนี่ บางอย่างนี่บ่ต้องรอวันรอคืน ฟังปุ๊บ เยียะไปตวยได้เลย กึ๊ดไปตวยได้เลย กึ๊ดหาฮ่อมหาตาง ถ้าบ่จะอั้นแล้ว เฮาก็บ่มีโอกาสได้ปฏิบัติธรรมสักเตื้อ ก๋านปฏิบัติธรรมก็คือก๋านกึ๊ดไปตวย แล้วก็ลองเอาไปเยียะไปทำผ่อ อย่างตี้ตุ๊เจ้าครูบาอาจ๋ารย์หลายต๋นหลายองค์ เปิ้นบอกว่าก่อนหลับก่อนนอนนี่ ไหว้พระสวดมนต์ บ่ได้ยาวก็เอาสั้นๆ ก็ได้ อะระหังสัมมาสัมพุทโธภะคะวา เฮาอยู่ในบ้านเนี่ย เฮาอาจจะมีสมาชิกในครอบครัวของเฮาหลายผู้หลายคน อาจจะบ่ดูต่างเนาะ บ่เป๋นหยัง เขานอนก็นอนไป ก่อนเฮาจะนอน เฮาก็กราบพระเนี่ย กราบพระก่อนนอนนี่ กราบห้าเตื้อเนาะ กราบให้ห้าเตื้อ แต่ถ้าไปกราบในวิหารนี่กราบสามเตื้อก็ได้ กราบงานต่างๆ นี่กราบให้สามเตื้อก็ได้ แต่ถ้ากราบพระก่อนนอนนี่ กราบห้าเตื้อ เฮามีพระห้าต๋นนู่ พระห้าต๋น บ่ใจ้พระเจ้าห้าพระองค์นะ จะว่าพระเจ้าห้าพระองค์ก็บ่ผิดก่ะเนาะ มันมีเลขห้าเหมือนกั๋นนี่ กราบห้าครั้ง ครั้งตี้หนึ่ง กราบพระพุทธ ครั้งตี้สอง กราบพระธรรม ครั้งตี้สาม กราบพระสงฆ์ ครั้งตี้สี่ กราบบิดามารดา ครั้งตี้สี่ กราบบิดามารดา ครั้งตี้ห้า กราบครูบาอาจ๋ารย์ ผู้อบรมสั่งสอนบอกกล่าวเฮา ตั้งแต่เปิ้นสอนกอไก่ขอไข่ปู้นน่ะ ก็ได้จื้อว่าเป๋นบุรพาจ๋ารย์ของเฮาละ อันครูเก๊า ครูแรกนั้น รวมอยู่ในบิดามารดาปู้น อันนี้บ่ว่ากั๋นนะ ครูถัดมาก็คือครูตี้เปิ้นสอนวิชาความฮู้หื้อเฮา ตี้เปิ้นสอนกอไก่ ขอไข่ ขอขวด คอระฆัง งองู หอหุย ถามว่า อันนี้อะไร นายแก้ว อันนี้ตั๋วอะไร ตั๋วหอหุยครับ เปิ้นว่าหอหีบ มันไปว่าหอหุย บางคนนี่มันลืม ลืมครูเก๊า ไปนึกได้ครูปู้น ตี้เปิ้นสอนปริญญาปู้น ปริญญา สอนนั่นสอนนี่ สอนวิชานั่นวิชานี่ แต่ครูเก๊านึกบ่ออก เอ๊ะ มันเป๋นใผจ๊า อี้นะเนาะ อย่างตุ๊ลุงนี่ ครูเก๊า ครูป๋ายนี่ ครูเก๊านี่ ครูเก๊านี่ไปกึ๊ดเถิงปู๊น คุณครูบุญจุ่มกา คุณครูสมบูรณ์กา ตี้อยู่ปู๊นน่ะ ตี้อยู่อันแม่โป่ง อันลอๆ วันนี้เอิ้นไปตางแม่โป่งหน่อย แม่โป่ง แม่ฮ้อยเงิน ครูบุญจุ่มนี่อยู่แม่ฮ้อยเงินโล เป๋นลูกศิษย์เปิ้น ครูเก๊า โธ่ ครูสมบูรณ์นี่ ไม่แซ่จดเลยอะ อี้นะ นึกเถิงครูเก๊า ครูป๋ายนี่ ครูป๋ายนี่มาไผ ครูแม่นหยัง ครูลิขิต กันทิยะ บ้านโฮ่ง อันนี้เป๋นครูป๋าย คุณครูสัน เครือใจ นี่ อันนี้เป๋นครูป๋าย ครูป๋ายเปิ้นสอนจั้นสุดท้ายโลเนาะ อันนี้จั้นประถม ถัดมาก็มีครูสะปะครูในกำนั้นนะ ครูอุเทน ครูอุเทนนี่สอนนักธรรม ครูบุญธรรมสอนนักธรรมจั้นตรี ครูอุเทนสอนนักธรรมจั้นโท จั้นโท จั้นเอก อุเทนนี่อยู่บ้านสมณะเนาะ สมณะแม่ขจารย์นี่ โอ้ มีหลายตี้นะ ครูนี่ ไปตางเจียงใหม่ มีครูแม่นหยัง ครูมหานิพนธ์ ครูมหานิพนธ์นี่สอนบาลีโล สอนนักธรรมบาลี สำนักวัดปันโอนโล สมัยนั้น 2507 2508 อันนี้ เอา ก็มานึกกึ๊ดหาก็ปะหน้าเป๋นคน เป๋นคน เป๋นคน จากนั้นก็มีครูบาอาจ๋ารย์ตี้สอนศีลธรรมกรรมฐานแถม อันนี้ก็บ่ว่ากั๋นนะเนาะ หลายตี้หลายแห่งหลายหนหลายต๋นหลายองค์ บางอาจ๋ารย์นี่อยู่ในหนังสือ บางอาจ๋ารย์นี่อยู่ในหนังสือ อย่างอาจ๋ารย์บุญถึง แน่นหนานี่ อันนี้อยู่ในหนังสือ อันนี้ก็ เฮาเอาหนังสือเปิ้นมาอ่านก็เหมือนกับเปิ้นเป๋นครูของเฮาอะ ค่ำคืนวันนี้ ขออนุโมทนาขอบคุณสถานี 103.50 ดอยหมอกเรดิโอ เวียงป่าเป้า ขอขอบคุณอนุโมทนา คนฟ้าเดียวกั๋น 99.75 นี่ก็เวียงป่าเป้าเหมือนกั๋น ขออนุโมทนาขอบคุณตี้เวียงป่าเป้านี่ 94.50 เมกะเฮิรตซ์ แม่ขจารย์โมเดิร์นเรดิโอ ขอขอบคุณอนุโมทนา สถานีวิทยุเครือข่ายตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ตะวันตกก็ฝ่ายตะวันตกนี่ก็มีเมืองฝาง แม่อาย ตะวันออกนี่ก็มีแม่ใจ หยัง พะเยา ตางเหนือนี่ก็มีปู๊น สันโค้งเรดิโอ เจียงแสนเนาะ แม่ใจ แล้วก็ พุดไปตางเมียงงาว เมียงงาวนี่มีก่อจ้า ได้ยินก่อจ้าหาเมียงงาวนี่ พุดไปลำปางเนาะ ลำปาง ลำปาง เมืองแป้ ถ้าเมืองแป้นี่เปิดใหม่ อนุโมทนาเน่อ เมืองน่าน เมืองน่านนี่หลายสถานี สองสามสถานีอยู่เหมือนกั๋น เจียงใหม่นี่ อันนี้บ่อ่านกั๋นนะ เอ้า นัก โดยเฉพาะอย่างยิ่งขณะนี้ ตี้แผ่กระจายในวงกว้างก็คือ สถานีวิทยุฝายหิน วัดฝายหินเนาะ ปี้น้องตี้ฟังอยู่วัดฝายหินนี่ จะมีเวลาอยู่ไปเถิง 3 ทุ่มเน่อ พอป๊น 3 ทุ่มไปแล้วก็หมุนเซาะพอเต๊อะ ตางเจียงใหม่นี่ก็มีหลายตี้อยู่ ตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา สายใต้ปู๊นก็ห้วยตองสักพ่อง สถานีตางลำปูนพ่องนี่ พดไปตางแม่แจ่มปู๊นก็มี ขอเมืองฝางก็มีเนาะ เมืองฝางนี่ก็ 100.25 อันนี้เมืองฝาง ฝางเรดิโอกะ วัดพระบาทอุดม ขอบพระคุณ พระเดชพระคุณท่านพระครูสุจิตานุรักษ์ ได้แผ่เมตต๋า เปิดโอกาสเปิดเวลา ฮับสัญญาณจากคลื่นสีขาว ตึงเมื่อวันตึงเมื่อคืน ตึงเมื่อเจ๊าเมื่อคืนเนาะ เมื่อเจ๊าก็ตั้งแต่ 3 โมง 4 โมงไปแล้วก้า พอไปเถิง 5 โมงนี่เปิ้นจะตัดสัญญาณเข้าไปหา 6 โมง ตัดสัญญาณเข้าไปหาคลื่นของเปิ้น ไหว้พระสวดมนต์นะ ตี้เวียงป่าเป้านี่ ดอยหมอกเรดิโอนี่ เจ้าของสถานีคือคุณดารุณีนี่เปิ้นเปิดสองเตื้อ เปิดเมื่อเจ๊า 6 โมง เมื่อเจ๊าตั้งแต่ตี 5 ตี 5 เถิง 7 โมง อันนี้มีแถมความถี่เนาะ 90.00 90.00 หมุนมาตางซ้ายสุด หรือว่าตางขวาสุด อันนี้เมื่อเจ๊าเปิดมาผ่อ จะมีตุ๊เจ้าจัดรายก๋านอยู่ ทั้งนี้และทั้งนั้นญาติโยมตังหลาย เฮาอยู่ตวยกั๋นด้วยความหวังดี ด้วยความฮักกั๋นแปงกั๋น ก๋านฮักกั๋นแปงกั๋นนี่ก็คือ แบ่งปั๋นสิ่งดีๆ มาหื้อแก่กั๋น เฮาจะฮักคนอื่น ฮักใผ ฮักใผ ก็ตึงบ่เต้ากับฮักตั๋วเก่าเฮา ก๋านฮักตั๋วเก่าเฮานี่ก็ต้องระมัดระวัง ถ้าเฮาฮักตั๋วเฮาแล้ว เฮาก็เต้ากับว่าเฮาฮักคนอื่นไปตวย ถ้าเฮาบ่ฮักตั๋วเฮาแล้ว เฮาก็บ่ฮักคนอื่นไปตวย เพราะว่าตึงบ่มีใผตี้จะฮักเต้ากับเฮาฮักตั๋วของเฮาเอง ในพุทธภาษิตเปิ้นก็ตึงบอกไว้ว่า นัตถิอัตตะสะมังเปมัง นี่ ความฮักอื่นใดจะเสมอด้วยความฮักตั๋วเก่านั้นบ่มี เฮาฮักตั๋วเฮาตี้สุดเนาะ เมื่อฮักตั๋วเฮาตี้สุดเนี่ยจะใดอะ ก็ต้องระมัดระวังตั๋วหื้อดี ทะนุถนอมหื้อดี จะไปเอาตั๋วไปสำมะเลเทเมา จะไปเอาตั๋วเข้าไปจุ่มลงในสิ่งตี้มันเป๋นพิษเป๋นภัย โดยเฉพาะอย่างยิ่งในยุคนี้สมัยนี้ โรคติดต่อมันอันตรายร้ายแรงเหลือเกิน บางทีเฮาบ่ฮู้สึกตั๋ว เฮาไปคลุกคลีกับบุคคลรอบข้างโดยบ่ฮู้ โดยฮู้เท่าบ่เถิงก๋าน บ่ได้ระมัดระวัง เผื่อเฮาติดมาแล้ว เฮาก็เอาเชื้อโรคตี้ติดมาเนี่ย ไป แปดคนตี้เฮาฮัก เอาไปแบ่งปั๋นหื้อคนตี้เฮาฮัก ตี้เฮาเคารพนับถือ บางคนไปติดมา เอามาแปดปู่อุ๊ยแม่อุ๊ย เอามาแปดป้อแปดแม่ เอามาแผ่กระจายหื้อเปิ้น โดยความฮู้เท่าบ่เถิงก๋าร โดยความกึ๊ดบ่เถิง เพราะฉะนั้นเมื่อฮู้ตั๋วเองว่า ได้ไปสัมผัส ได้ไปคลุกคลีกับใผตี้ไหน เมื่อปิ๊กมาบ้านมาจองก็ต้องระมัดระวังตั๋วเอาไว้ พยายามจะไปเข้าใก้ จ๋นกว่าจะมั่นอกมั่นใจ๋ แต่ก็ยังว่านั่นแหละ วันนี้มั่นใจ๋ พรุ่งนี้ไปแถมหม้อ ไปไหนก็บ่ฮู้นะ ไปสัมผัสกับคนหลาย มากผู้หลายคน ติดต่อกั๋นง่ายเนาะ ญาติโยมตังหลาย โลกสมัยใหม่ ติดต่อกั๋นง่าย แล้วก็แพร่กระจายกั๋นไปได้ง่ายๆ ตางตี้ดีก็ขอหื้อระมัดระวังกั๋นเอาไว้ อู้เถิงก๋านรวมตั๋ว รวมกลุ่ม รวมคนกั๋นนี่ อันนี้ก็ต้องผ่อบริบทตวยนะ บ่ใจ้ว่าหมากองเปิ้นประกาศว่า มีก๋านรวมตั๋วกั๋นตี้หั้นจะไป ไปนี่นะ เฮาก็ต้องผ่อสภาพแวดล้อมตวย ว่าสภาพอย่างอั้นน่ะ มันจะแพร่กระจายได้มากน้อยเพียงใด ถ้าจ๋ำเป๋นต้องไปก็ต้องฮู้ตั๋วเอา สื่อต่างๆ ก็นำเสนอหื้อเฮาได้ฮู้ได้เข้าใจ๋เนาะ ตี้เฮาจะบ่ได้บ่ประมาท บ่ลาสา บ่ได้หลง บ่ได้หลงติดเข้าไป เมื่อหลงติดเข้าไปแล้ว โอ้ มันแก้ยากนะ มันแก้ยากเหลือเกิน ตางตี้ดีก็พยายามตี้บ่ถลำตั๋วเข้าไป ในสถานตี้แออัดไปด้วยฝูงคน อากาศระบายถ่ายเทได้ยาก เอาง่ายๆ ตะเอี้ย บางตี้นั่นถึงแม้ว่าจะมีฝูงชนนัก แต่อากาศระบายถ่ายเทได้ดี ความปลอดภัยมันก็มีน้อย ความปลอดภัยมันก็มีน้อย แต่แออัดแล้ว บ่มีอากาศถ่ายเทได้ดีนี่กะ เบียดกั๋นเข้าไป เบียดกั๋นเข้าไปทิกๆ นี่ อันนี้มันก็เสี่ยงเนาะ เสี่ยง อันใดก็ดีเนาะ วันตี้ 13 ตี้จะเถิงนี่นะ วันนี้วันตี้ 7 ละ 7 กับ 8 วันนี้ 7 เนาะ 7 เออ วันตี้ 7 วันนี้ตี้ 7 มีนา ลุกจากนี้ไปแถม 4-5 วัน วันตี้ 13 เดือนมีนานี่ จะมีก๋านตานจ้อตานตุง ตี้ม่อนพระศรีสองเมืองเนาะ เพราะว่าเฮาจะปอยหลวงละ จะปอยหลวงเปิ้นก็มีก๋านตานตุง ตุงก็คือธง ธงก็คือสัญลักษณ์ แล้วแต่ใผจะออกแบบมาในลักษณะใด ตุงก็คือธง เมื่อมีก๋านปักธงตี้ไหน ย่อมจะมีความหมายว่าตี้นั่นได้ประกาศชัยชนะ ชัยชนะ ได้ประกาศความเป๋นน้ำนึ่งใจ๋เดียวกั๋น เวลาเฮามีปอยหลวงเนี่ย เฮาก็จะตานตุง ตานตุง ตานไม้ ตานคา เปิ้นเอาเปาะกั๋นหั้นดู แล้วก็เอาตุงเนี่ยไปปักตะหมู่ถนนหนตาง ปักยายตั้งแต่ตี้มีงานนั่นน่ะ ออกไปไก๋ตี้สุดเต้าตี้จะไก๋ได้ เป๋นก๋านประกาศหื้อคนตังหลายได้ฮู้ว่า โอ้ นี่เปิ้นปักตุงแล้วนี่ จะมีงานแล้วลูกนี่ ต้องมีตุงหลายๆ อันนะ ปักต่อๆ ต่อๆ กั๋นไป แล้วมีตุงแถมอันนึ่ง โอ้ อันนั้นร้ายแรงพ่อง ตุงสีแดงปักอยู่ตี้เดียวนี่ อันนี้นี่เป๋นตุงอันตรายลูกน่ะ ตุงอันตราย เครื่องหมายของความเป๋นอันตราย อันนั้นก็บ่ใค่ได้เหมือนกั๋นนะเนาะ ก็หลีกเลี่ยง แต่ว่าตุงวันตี้ 13 นี่จะเป๋นตุงลายเนาะ บางพ่องก็เอาตุง 12 ราศี บางพ่องก็เอาตุงลายดอกลายอะหยังต่างๆ เอาออกมากั๋นนะ ลวดลายหลายอันหลายอย่าง ใผใค่ได้ก็ไปปู๋จาเอาเนาะ ถ้าบ่ได้ลูกเตรียมตั๋วลูกบ้านลูกจองมา วันนั้นได้ฮับตุงจากเมืองฝาง ฝากมาห่อ ยังบ่ได้เตกำเตื้อนะ สีหยังปะล้ำปะเหลือก็บ่ฮู้ แม่อุ๊ยจงดีฝากมา ปู๊นน่ะ วันตี้ 13 ปู๊นน่ะ จะเอาไปเตบนดอยเนาะ อุ๊ยเนาะ อู้เถิงเมืองฝางนี่ โอ้ น่าจื้นชมน้ำจิตน้ำใจ๋ ญาติโยมของปี้น้องเมืองฝาง ตี้ได้ร่วมหื้อก๋านสนับสนุน โอ้ ตั้งแต่ม่อนพระศรีสองเมือง เริ่มกึ๊ด เริ่มสร้าง เริ่มฮ้าง เริ่มแป๋งมานี่ มาจ๋นเถิงบ่าเดี่ยวนี้ ญาติโยมตังหลาย โดยเฉพาะอย่างยิ่งปี้น้องลายดอยวันตกนี่ ปี้น้องฝางนี่ ได้ฮอมเป๋นสตุ้งสตางค์มาหลายครั้งหลายคราว หลายครั้งหลายคราว หลายเหตุก๋ารณ์ แต่ละเหตุก๋ารณ์ก็ฮอมมา ฮอมมา รวมๆ แล้วนะ ญาติโยมตังหลาย โอ้ รวมๆ แล้วนี่ แสนกว่าบาทอะ ดู โอ้ บ่ใจ้ย่อยๆ สักกำเนาะ แต่ว่าวันซืนนี่ก็โอนเข้ามาเต้าใด โอนเข้ามาแต่หมื่นป๋ายเนาะ แม่อุ๊ยเปิ้นโอนเข้ามา 10,000 เอ้ย หมื่นป๋ายเต้าใดจ๋ำบ่ได้ละ แต่ว่ารวมแล้วตั้งแต่เริ่มต้นมาจ๋นเถิงวันนี้ 160,000 ป๋าย อันนี้เฉพาะสายฝาง ไชยปราการฝาง รวมๆ กั๋น ญาติธรรมอีกเตื้อนะ ญาติธรรมสายฝาง ก็อันนี้ทั้งนี้และทั้งนั้นก็บ่ได้ประกาศ บ่ได้ฮ้องเอิ้นเจิญจวน บ่ได้ก๋ำขันขึ้นไปบนบ้านใผเนาะ ได้ยินได้ฟังฮู้ข่าวคราวก็ปากั๋นฮ้ายฮอมกั๋น ลาวต๋ำราเปิ้นบอกว่ายั้งแล้ว ขอแหมน้อยเต๊อะ เนี่ย เอา จะยั้งก็ยั้ง ถ้าปิดค่าแล้วก็ยั้งเต๊อะ อี้ก็มี อันนี้ก็ขออนุโมทนาอย่างยิ่งเน่อ พร้อมกั๋นนั้นก็ปี้น้องต่างบ้านต่างจองเน่อ ได้มาร่วมกั๋น ฮ้ายฮอมกั๋น โอ้ พอซองเป่ามากองอยู่หน้าห้องนี่ กองอยู่นี่ โต๊ะ ตุ๊ลุงแก้ว คืนนี้อ่านเสี้ยงบ่เสี้ยงบ่ฮู้นี่ ถ้าบ่เสี้ยงก็ว่ากั๋นเน่อ ขอประกาศอนุโมทนาขอบคุณขอบใจ๋กับศรัทธาญาติโยมทุกคนทุกท่าน ตี้ร่วมกั๋นทำบุญทำตานม่อนพระศรีสองเมือง เป๋นสัญลักษณ์ของคนเฮาสองจังหวัด สองปี้สองน้อง ได้มาร่วมกั๋นทำบุญ ฮับเป๋นเจ้าภาพสิ่งต่างๆ อาทิต้นหมายมีคุณโยมอรพิน โสธิกุล พร้อมด้วยลูกเต้าหลานเหลน อันนี้ก็ฮับเป๋นเจ้าภาพ โอ้ อันนี้ก๋านเทศน์ตุ๊ลุงแก้ว ก็เรียกว่าตุงก็อีก อ้าว ตุ๊ลุงแก้วเอาไป นี่แม่อรพินเปิ้นถวายก๋านเทศน์เนาะ แม่อรพินพร้อมด้วยครอบครัวญาติปี้น้องร่วมทำบุญราวบันไดพระศรีสองเมือง บ่ได้เต๋ เต้าใดบ่ฮู้เน่อ สุมาเต๊อะ แม่อรพิน โสธิกุลนี่ กับแม่สายยุทธ ทองศรี อันนี้ตานปูนบ้านห้วยมะเดื่อ อันนี้ 200 บาท สาธุอนุโมทนา ถัดมาก็มีแม่ถวัน ธนูใจ แม่อุ๊ยนะนี่นะ แม่อุ๊ยถวันนะ เต้าวันนั้นก๋องเกาะก๋องกอขึ้นมาบนดอยม่อนนี่ ลูกหลานปามา ร่วมทำบุญบันไดดอยแม่นางแก้ว อันนี้ก็บ่ได้เต๋ แต่หมออุ๊ย เต้าใดก็อุ๊ยฮู้เอาคนเดียวเน่อ หมายมีนางสาวจินันนะ จินันเดอีกอะ แหม มันจะอีกนะกะ นางสาวระนี ระดีนาถ ธนูใจ สุมาเต๊อะเน่อ ตุ๊ลุงมันอ่านยากนะ มันคนบ่าเก่าเว้ย อ่านหนังสือสมัยใหม่บ่ค่อยได้ อันนี้ก้าน้ำก้าไฟ แม่อุ๊ยเถาวัลย์ ธนูใจ บ้านโป่งหนอง อันนี้ก็ขอย้อน หอมหอบยอดพระธาตุ ยอดพระธาตุม่อนศรีสองเมือง แล้วก็แม่อุ๊ยเถาวัลย์นี่ก็ขอร่วมทำบุญห้วยมะเดื่อ อันนี้ห้วยมะเดื่อนี่ก็ต้องแยกออกไปแหมตี้เน่อ ห้วยมะเดื่อนี่ฮอมอะหยัง ญาติโยมตังหลาย เปิ้นแป๋งถนน เปิ้นแป๋งถนนเข้าสู่หมู่บ้าน เป๋นหมู่บ้านบนพื้นตี้สูง หรือว่าเป๋นหมู่บ้านจาวเขาจาวดอยอะเนาะ ปี้น้องกะเหรี่ยง หรือว่าปี้น้องปากาเกอะญอ เปิ้นจะแป๋งถนนเข้าสู่หมู่บ้านของเปิ้น เพราะหนตางไปยากมายาก ละอ่อนจะไปโฮงเฮียนนี่เกือบ 2 กิโลเนี่ย ต้องถูลู่ถูกัง อันนี้ก็แป๋งกั๋นหื้อน้อยก็หื้อมันดี จะได้ไปง่ายมาง่าย ขนสินค้าตางก๋านเกษตรออกได้สะดวกสบาย แม่อุ๊ยเถาวัลย์ก็หันดีหันชอบตวยก็เลยฝากมาฮอม ถัดมานั้นก็ยังฮอมกระเบื้อง ปูกระเบื้องวัดม่อนจอมพอ อู้เถิงปูกระเบื้อง บ่าเดี่ยวนี้ปูแล้วเรียบร้อยแล้วเน่อ ปิดรับสมัครแล้ว เรื่องปูกระเบื้อง ยังอะเน่อ ถ้าฮอมอะปูกระเบื้อง ฮอมอย่างอื่นเต๊อะ ถ้ามีหยังจะแจ้งหื้อทราบต่อไป พร้อมกั๋นนั้นก็ได้ถวายไว้กับวัดกับวานี่ แม่สายยุทธ สีทอง อันนี้จองเหรียญ แม่อรพิน สุทธิกุล ก้าน้ำก้าไฟวัดม่อนจอมพอ แม่เรือนคำ แก้วแปงจันทร์ พร้อมด้วยครอบครัว ร่วมสร้างถนนห้วยไม้เดื่อ อันนี้ 500 บาท แม่อุ๊ยแสงลา จุ่มใจ๋ สร้างบันไดม่อนศรีสองเมือง 200 บาท แม่อุ๊ยแสงลา จุ่มใจ๋ ฮอมกระเบื้องวัดม่อนจอมพอ 200 บาท นายอุ่นเรือน บุญศรี นางบัวผัน ตรงดี อันนี้ดวงมะลา เหล่ายาอีกอะเนาะ ตานไว้ไปหน้า อันนี้ตั๋วใดหมู่เน่อ 1,000 บาท อ๊อดโต้ 1,000 บาทกั๋นนะ อันนี้ก็ขออนุโมทนากับญาติโยมตังหลาย ถัดนั้นมา มีคุณแม่บัวลอย ใจจาย แม่บัวลอย อุ๊ยน้อย ใจจาย ร่วมทำบุญยอดฉัตรพระศรีสองเมือง อันนี้ 100 บาท คุณนุชจรี ร่วมทำบุญยอดพระศรีสองเมือง คุณอำไพ ปั้นทิม นี่สุโขทัย ร่วมทำบุญม่อนพระศรีสองเมือง คุณกฤษณะ ปั้นทิม อันนี้สุโขทัย ร่วมทำบุญสร้างบันไดม่อนพระศรีสองเมือง อันนี้ 1,000 บาท หมายมีนางพรเพ็ญ สมโน ร่วมทำบุญยอดฉัตรม่อนพระศรีสองเมือง พระธาตุดอยตุง ดอยสุเทพ 100 บาท นางพรเพ็ญ สมโน ร่วมสร้างราวบันไดม่อนพระศรีสองเมือง 100 บาท ถัดมาแม่วิลา โยนิต นางสาวจันทนา พงศกร กั๋นนี่เนาะ นายวุฒิชัย ศรีวรรณอรกุล แล้วก็นางนาเหมย มูเซอ ร่วมทำบุญสร้างบันไดม่อนพระศรีสองเมือง 1,000 บาท ถัดมาหมายมีแม่ประมวล กันก๋อง ถวายดอยนางแก้ว แม่อุไร กันก๋อง แม่อุ้ยเป็ง อโนคัต นายแสวง เกียงมนา อันนี้ตานยอดฉัตรม่อนพระศรีสองเมือง 200 บาท ถัดมามีแม่ประมวล กันก๋อง กระเบื้องปูหน้าลานพระธาตุวัดม่อนจอมพอ 200 บาท ปิดรับรายก๋านแล้วเน่อ อันนี้ก็บ่ว่ากั๋นนะ หมายมีนางพิมลศรี อันนี้ก็อ่านว่าจิโนกั๋นเนาะ พร้อมด้วยครอบครัวร่วมทำบุญพระศรีสองเมือง 20 บาท ถัดมาหมายมีนายพล นางนงเยาว์ แปงมูล พร้อมด้วยครอบครัว ม่อนพระศรีสองเมือง 100 บาท อันนี้ไปเอาตี้ไหนมานี่ นางก๋องคำ นางก๋องคำ ทองคำกั๋นนี่ บ้านสันสลี 100 บาท แม่นางคำเอ้ย นางคำเอ้ย ถาเตียม พร้อมด้วยลูกหลานเหลน 100 บาท อะหยังจะได้เสียงกวนเฮานี่ แม่กิมทอง เมธาวนิช ร่วมทำบุญพระธาตุ พระธาตุน้ำบ่อซาววา 100 บาท เออ ได้ฝาก วันนี้เอาไปวันตี้ 22 เนาะ ตี้ 22 จะไปร่วมกับเปิ้น ขออนุญาตเนาะ ตางเจ้าของสถานีตังหลาย ญาติโยมตี้อยู่ไก๋ออกไปก็ขออนุโมทนาบุญกับเปิ้นเนาะ จะไปรำคาญเนาะ ถ้าเฮาเอาบุญตวยกั๋นนะ บางทีก็อาจจะกึ๊ดว่า บ่เกี่ยวกับเฮาสักหน่อยนี่ ม่อนศรีสองเมืองอยู่เวียงป่าเป้าเจียงใหม่ปู้นน่ะ แล้วบ่าเดี่ยวนี้เฮาอยู่เมืองแป้เมืองน่านเป้ อยู่ลำปางเป้อี้นะ ก็ขอสุมาอภัยเนาะ สุมาอภัย ได้ยินข่าวคราวแล้วก็ถือว่าเฮาเอาบุญตวยกั๋นเนาะญาติโยมเนาะ แสดงความยินดีกับบุญของเปิ้นเนาะ แม่กิมทอง เมธาวนิช ร่วมทำบุญสร้างฉัตร ม่อนพระศรีสองเมือง 100 บาท นายธีระนันท์ ละไมแก้ว นายยนทีละไม อะหยังแก้ว แก้วอย่างนี้ นายยศพล ละ เออเว้ย คนเขียนบ่เบาใจ๋คนอ่านกำแล้ว ละไม้แก้ว นางเยาว์ นางนงเยาว์ ละไม้ ละไม้แก้ว ละไม้แก้ว 200 บาท เออ อันนี้ นายหลิ่ง นางแดง ชัยวัฒน์ แสนกอง 200 บาท อันนี้ก็ม่อนพระศรีสองเมืองตังนั้นเนาะนี่นะ แม่กิมทอง เมธาวนิช ร่วมทำบุญยอดฉัตร ยอดฉัตร สันกู่ทอง 100 บาท โอ้ อันนี้สันกู่ทองนี่ แม่กาบแก้ว อินสว่าง บ้านโละ หมู่ 4 ร่วมทำบุญบันได 100 บาท ปู่จาตุง ปู่จาตุงมาเนาะ ป้อบุญธรรม แม่รัตนา สังคำฟ้าน บ้านโป่งหนอง ปู่จาตุง 100 บาท แล้วก็ป้อบุญธรรม แม่รัตนานี่ ยังร่วมสร้างยอดฉัตรแถม 100 บาท แม่นิด แม่นิด นางสาวชะนันชิดา กรสวรรค์ นางสาวแพทย์ชรินทร์ ร่วมทำบุญยอดฉัตรตานเอาไว้ไปหน้า 200 บาท สาธุอนุโมทนา บ้า ไปเอาตี้ไหนมาปะล่ำปะเหลือนี่ รายจื้อของเปิ้นนี่ นักขนาดนัก อันนี้วันนั้นต้านอาจ๋ารย์มหาเสาแก้วได้ไปตี้ม่อนพระศรีสองเมือง ก็มีเปิ้นได้ไปไห้ไปฮอมกั๋นตี้หั้นก็มากหน้าหลายต๋า นางสาวเพชรรัตน์ กำแก้วกำเนิดและครอบครัว อันนี้ 109 บาท บ้านไหนก็บ่ฮู้เน่อ อันนี้ก็หมายมีนายทองเดช นางอำพร ดาวเรือง พร้อมด้วยครอบครัว บ้านโป่ง บ้านโป่งกับบ้านโฮ่ง สร้างบันได 100 บาท นางสาวณประพัฒน์เนาะ ชวพงศ์ และนางสาวสุภลิน นางสาวสุภลิน สุภลัน อย่างนี้ ดาวเรือง 1,000 บาท อัน นนี้บ้านไหนก็บ่ฮู้เน่อ ไปฮอมตี้ดอยนางแก้ว นางวิไล บุญเป็ง พร้อมโดยครอบครัว ร่วมสร้างบันได 200 บาท ร่วมสร้างบันไดและร่วมสร้างยอดฉัตรม่อนพระศรีสองเมือง นางณัฐการ ทำดี นายสองเมือง กันทะมา 200 บาท นี่ท่านอาจารย์มหาเสาแก้วฮับมาเน่อ นายอำพล คำเปลี่ยนเนาะ พร้อมด้วยครอบครัว 9 บาทนะ นางจรัสศรี นางจรัสศรี คำปันทิพย์ บ้านดอยสะเก็ด เจียงใหม่ ร่วมทำบุญ 100 บาท แม่จันทอง ตุ้ยสมุทร พร้อมด้วยครอบครัว อันนี้ บ้านหม้อ ตำบลป่างิ้ว อันนี้ 100 บาท แม่บัวเลียว ปันทอง พร้อมด้วยลูกหลานทุกคน 9 บาท แม่ก๋อง กันแก้ว บ้านห้องนอด อันนี้ร่วมทำบุญสร้างบันได 200 บาท นางสุรินทร์ ทองม่วง และครอบครัว อันนี้ก็ 300 บาท นายทวี นางสมพิษ เตรียมอ้าย บ้านแกด 200 บาท แม่บัวเลียว ปันทอง พร้อมด้วยลูกหลาน บ้านหลักปัน อำเภอสันทราย เจียงใหม่ 200 บาท นายอำพล คำเปลี่ยนกั๋นเนาะ พร้อมด้วยครอบครัว ร่วมสร้างบันไดอุทิศส่วนบุญกุศลหื้อ นายอนันต์ นางอำภา คำเปลี่ยนนะ และญาติผู้ล่วงลับไปแล้ว 100 บาท ถัดมามีแม่น้อย ใจอารี ร่วมกั๋นทำบุญสร้างบันไดตี้ขึ้นม่อนพระศรีสองเมืองแถม 100 บาท ครอบครัวแม่แสงล่า ชัยสุรินทร์ บ้านหลักปัน อำเภอสันทราย จังหวัดเชียงใหม่ ร่วมบริจาคสร้างบันไดมานี่แถม 200 บาท แล้วก็มีคุณณัฐพงษ์ คุณเพ็ญนภา แล้วก็คุณณพัชยาเนาะ อันนี้กฤติประพงษ์ 200 บาท แม่เอ้ย สิทธิโลก บ้านนาปาน สะเมิงเหนือ อำเภอสะเมิง จังหวัดเจียงใหม่ อำเภอสะเมิงปู้นน่ะ เปิ้นมาร่วมทำบุญ เปิ้นไปแอ่วตี้ไหนมา บ่ฮู้ มาแวะตี้ม่อนพระศรีสองเมือง ก็ร่วมกั๋นทำบุญ วันนั้นมีป้อแม่ปี้น้องบ้านต้งฮ้า ได้ไปร่วมกั๋นบริจาคแรงก๋ายแรงใจ๋ พร้อมกั๋นนั้น ต้านรองเจ้าอาวาสวัดต้งฮ้าเปิ้นก็ได้ปาเอาญาติโยมตังหลายไปร่วมทำบุญ ก็มีผู้ตี้เปิ้นฮ่ายฮอมทำบุญโดยแรงก๋ายยังบ่ปอ ทำบุญโดยแรงทรัพย์แถม ป้อน้อยสวัสดิ์ ปินตาแก้ว 100 บาท แม่บัวเรียว ปินตาแก้ว 100 บาท ป้อสมพงษ์ แม่ขันแก้ว กันแก้ว 100 บาท สอบต. เตรียมเหม็งทะเล็ก 100 บาท ป้อสม แม่ปัน แก้ววิมล 50 บาท ป้อเดชา แก้วเพชรวงศ์ แถม 50 บาท ป้อน้อยพรหมมา แม่คำมูล คนอ้วน 100 บาท นี่ก็ไป ตึงมื้อตึงวันนี่นะ ญาติโยมตังหลาย งานก็มีอยู่ บ่าเดี่ยวนี้ก็มีศาลา เปิ้นไปแป๋งนั่นแป๋งนี่ตวย ได้ติดทองติดคำกั๋น ก็หลายอันปันเจื้อเหมือนกั๋นเนาะ ถ้าหากว่าไปก็จะได้ไปจ้วยก๋านจ้วยงานตี้ม่อนพระศรีสองเมือง ม่อนพระศรีสองเมือง บ่าเดี่ยวนี้ไฟฟ้าดับวะ ตี้อันดอยหล่อ เสียงเฮายังออกอยู่นี่เนาะ ก็แสดงว่า ถ้าจะมีไฟสำรองก้าอัน เสียงออกอากาศยังมาอยู่ ปี้น้องตางใต้ได้ยินอยู่ก่อเนาะ สายใต้ ปี้น้องญาติโยมตี้อำเภอดอยสะเก็ด ตี้ใก้ๆ เคียงๆ เนาะ อำเภอเวียงป่าเป้า อันนี้ก็ขอ ได้ฮับฮู้ฮับทราบโดยทั่วเถิงกั๋นเน่อ วันตี้ 13 จะตานตุง ก๋านปักตุงนี่จะปักตั้งแต่ม่อนพระศรีสองเมือง ล่องมาตางเหนือก็มาตางเถิงปากตางขุนลาวปู้นน่ะ พดอาจจะเถิงอุทยานแห่งชาติ ทีนี้ตางสายเจียงใหม่ก็ปักตั้งแต่ม่อนพระศรีสองเมือง ล่องไปตางใต้เนาะ เพราะนี่มันล่องตึงเหนือ ล่องตึงใต้ลูก ล่องตางเหนือก็ได้ ล่องตวยน้ำแม่ลาว ล่องตางใต้ ล่องตวยน้ำแม่กวง ปักต๋ามถนนหนตาง ล่องมา ล่องมา อาจจะเถิงปากตางปางอั้นกา เถิงปางน้ำถุกา บ่ฮู้ อาจจะเถิงปางห้วยหม้อไปฮู้ อันนี้ก็มีโอกาสมีเวลาก็ขอเจิญเน่อ วันตี้ 13 วันตี้ 18 ตี้ 18 นี่ตี้ม่อนพระศรีสองเมืองนั่นก็จะมีก๋านรวมตั๋วของพระสงฆ์องค์สังฆเจ้า เมื่อคืนเปิ้นจะมีก๋านเจริญพุทธมนต์ สวดมนต์ตั๋น แล้วก็จะได้ฉลองสมโภช ทำพิธีปลุกเสกกั๋นเนาะ ภาษาจาวบ้านเฮาก็เรียกว่าปลุกเสกวัตถุมงคล ถ้าภาษาตางในเฮาก็เรียกว่า ได้ต่อเติมเสริมสร้าง ยังแผ่เมตต๋าบารมี บุญกิ๋นบุญตาน แผ่ความขลังความศักดิ์สิทธิ์ต่างๆ ของพระสงฆ์องค์สังฆเจ้า ตี้มีอยู่ในเนื้อในต๋น ตี้บำเพ็ญตบะมาตั้งแต่เป๋นพระน้อย มาจ๋นเถิงเป๋นตุ๊เจ้าเดี๋ยวนี้ สร้างความอดความทน ทนอยู่ได้มาจ๋นเถิงบ่าเดี๋ยวนี้ ก็มีขันติบารมีอยู่พ่องเนาะ ก็จะได้แผ่เมตต๋าลงไปในวัตถุมงคลก็คือ เหรียญพระศรีสองเมือง เหรียญแม่นางแก้ว พร้อมกั๋นนั้นก็จะได้อธิษฐานจิต อาราธนาพระบรมสารีริกธาตุ ตี้มีอยู่ในทั่วหมื่นจักรวาลนี่ ขอได้มาประดิษฐานตี้ม่อนพระศรีสองเมือง ด้วยพระคาถาอัญเจิญพระธาตุ ก็คือ อิติปิโส วิเศษเสหิ อิเสเส พุทธนาเมหิ อิเมนา พุทธสัง พุทธตัง โสหิ อิโสตัง พุทธปิติหิ ถ้าอันนี้ ถ้าหากว่าใผใค่ได้พระธาตุ แป๋งขันข้าวตอกดอกไม้ เอาผ้าแดงเข้าปูในขันหั้น แล้วก็ตั้งสัจจะอธิษฐาน จุดธูปจุดเตียนห้าดอกห้าเล่ม แล้วก็ท่องคาถาอันนี้ เปิ้นเรียกว่าคาถาเรียกพระธาตุนะ อัญเจิญพระธาตุมาประดิษฐาน ถ้าทำด้วยจิตใจ๋อันเป๋นสมาธิและความมั่นคงของจิตใจ๋ตี้แท้จริงแล้ว ใส่พานใส่ขันตั้งส่องหน้าพระเจ้าไว้บนหิ้งปู๋จาหั้น ท่องคาถานี้ตึงวันตึงวันตึงวัน แล้วเฮา พระธาตุจะได้มาประดิษฐานต๋ามบุญสมภารของแต่ละคนแต่ละคน บางคนเยียะหิมต๋ายบ่ได้ บางคนท่องเตื้อเดียวได้เลยนี่ แต่ต้องเยียะด้วยความตั้งใจ๋ อิติปิโส วิเศษเสหิ อิเสเส พุทธนาเมหิ อิเมนา พุทธตัง โสหิ อิโสตัง พุทธปิติหิ ใผใค่ได้ยันต์หมดนี้ จะไปลืม วันตี้ 19 ตี้ 20 ยันต์ผ้าผืนนี้จะนำมาแจกจ่ายให้แก่ศรัทธาญาติโยม ในวันฉลอง วันตี้ 18 สมโภช วันตี้ 19 ยกยอดฉัตรพระธาตุ แล้วก็เสริมสร้างย่อมยกองค์พระเจ้าศรีสองเมือง พระเจ้าศรีสองเมืองเมื่อก่อนนะ เฮาพ่นสี พ่นสีทอง บ่าเดี่ยวนี้ได้ปิดทองคำ ได้เอาทองคำไปประดับปิดองค์ทั้งองค์เหลืองอร่ามสดใส ใผได้ไปก็ลองไปเยียะไปสา ไปไหว้ไปสาเน่อ ตี้ม่อนพระศรีสองเมือง แล้วก็จะมีก๋านเปิดสายต๋าพระเจ้าในวันตี้ 19 เมื่อเจ๊านะ วันตี้ 20 เมษา วันตี้ 20 มีนา จะได้นิมนต์หัววัดหัววาต่างๆ จ๋ำนวน 250 วัดตวยกั๋น 250 วัด ได้มาทำบุญทำตานร่วมกั๋นอนุโมทนาตี้ม่อนพระศรีสองเมืองนะ ในวันตี้ 20 มีนาคม อันนี้ก็ขออนุโมทนากับญาติโยมตังหลายเน่อ มาร่วมทำบุญตวยกั๋นเนาะ สำหรับค่ำคืนนี้ ค่ำคืนวันนี้ ก็เป๋นคืนวันจันทร์ รายก๋านตี้ฟังอยู่นี้เป๋นรายก๋านของตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ คืนนี้มาตวยกั๋นสองต๋นสององค์ กับตุ๊ลุงแก้วธรรมดาธรรมดา ตุ๊ลุงแก้วธรรมดาก็ได้เตรียมน้ำเตรียมธรรมจะมาเทศน์เทศนาหื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋น ก็ได้เวล่ำเวลาอันปอสมควรเนาะ สำหรับ 99.75 เดี๋ยวเปิ้นจะตัดรายก๋านโฆษณา ก็อดใจ๋รอไปกำเน่อ อันนี้ก็ต๋ามกติกาของเปิ้นเนาะ เมื่อได้เวลาเปิ้นก็ เปิ้นจะหื้อผู้อุปถัมภ์รายก๋านมาแจ้งข่าวบอกกล่าวหื้อกั๋นได้ฮับทราบเนาะ ก็สำหรับสถานีอื่นก็ปกติเน่อ สถานีอื่นก็ปกติ ฟังกั๋นต่อไป สำหรับอาตมาภาพตุ๊ลุงดอยก็คงจะนำเสนอหื้อต้านตังหลายไว้เต้าอี้ก่อนเนาะ บึดก็มีอะหยังอะหยังก็ คืนวันนี้ถ้าจะได้เปิดฮับ เปิดสายฮับจากญาติโยมตังหลาย สำหรับ 104.50 วัดฝายหิน ใผฟังตางสถานีนี้อยู่ เฮาก็อำลากั๋นไว้เต้าอี้ก่อนเนาะ เอาไว้ปะกั๋นใหม่เน่อ วันจันทร์ต่อไป สำหรับคืนวันนี้ก็ขอโชคดีมีชัย จงมีแก่ญาติโยมตังหลายทุกผู้ทุกคน ต่อไปก็ขอนิมนต์ตุ๊ลุงแก้วเตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟัง ทักทายปราศรัย ขอนิมนต์ครับ สิ่งสำคัญยิ่งใหญ่ในชีวิต คือทำจิตของตนให้ผ่องใส ไม่โลภโกรธหลงมัวเมาเอาสิ่งใด รักษาใจได้สุขสันต์นิรันดร ก็ขอความเจริญผาสุขสวัสดี ในธรรมจงมีแก่บรรดาพ่อแม่พี่น้อง คณะศรัทธาสาธุชน ทั้งวันตกวันออก ขอกใต้หนเหนือ วันนี้ตุ๊ลุงแก้วธรรมดา ก็ได้มาปามาปบกับบรรดาพ่อแม่พี่น้อง คณะศรัทธาสาธุชน บ่ว่าฝั่งตะวันตก ฝั่งตะวันออก ฝั่งตางใต้ ฝั่งตางเหนือ ตี้ฮับฟังได้ต๋ามสถานีต่างๆ เนาะ ก็ต้องขอขอบคุณกับคณะศรัทธาสาธุชนทุกท่าน ตี้ได้มีน้ำจิตน้ำใจ๋หลั่งไหลเข้ามา ในก๋านบริจาคฮ่ายฮอม ในก๋านเฮาจะมีกิจกรรมของพระธาตุศรีสองเมืองดอยนางแก้วของเฮา ในโอกาสต่อไป ก็มีหลายผู้หลายต้าน บางทีก็ได้บริจาคมา อาจจะเอาบัญชีไปตกหล่นไป แต่ปัจจัยบ่ตกหล่นแน่ จื้อบ่ได้เนาะ จื้อมันอาจจะตกหล่น บางทีเปิ้นใส่ซอง บ่ใส่จื้อก็มีนะ ผู้ไม่ประสงค์ออกนามนะ ก็บ่เป๋นหยัง ยกมือ 10 นิ้วขึ้นประนม แล้วก็สัจจะอธิษฐานเอา ท่านจะได้บุญได้กุศลเต็มเม็ดเต็มหน่วยนะ ก๋านสร้างพระธาตุก็ดี สร้างบันไดก็ดี เป๋นสิ่งตี้หาโอกาสสร้างกั๋นยาก พระธาตุแต่ละวัดมันก็มีพระธาตุเดียว มีองค์เดียวเต้านั้นนะเนาะ มี จะสร้างเป๋นสององค์สามองค์นี่มันเป๋นไปบ่ได้อะ แต่ละวัดก็ต้องมีองค์เดียว บางวัดก็บ่มีเลยนะ คนตี้จะสร้างพระธาตุได้ก็ต้องมีบารมีนะ มีบารมีสูงส่ง ตี้จะสร้างพระธาตุ เพราะฉะนั้นก็บรรดาคณะศรัทธาสาธุชนตังหลาย ตี้ได้มาร่วมกั๋นทำบุญในวันนี้ก็ถือว่าเฮาได้หล่อหลอมจิตใจ๋อันยิ่งใหญ่ของสองอำเภอ สองจังหวัด เจียงใหม่เจียงฮายได้หล่อหลอมจิตใจ๋เข้าไปสู่ในพระธาตุสององค์ ก็เต้ากับว่าสิ่งศักดิ์สิทธิ์ตังหลายก็ต้องสิงสถิตอยู่ ณ ตี้หั้น โดยแรงจิตแรงใจ๋แรงศรัทธาของบรรดาป้อแม่ปี้น้องของเฮานะ จะไปลืม หลวงป้อเปิ้นก็ได้ประกาศไปแล้วว่างานจะมีวันไหนวันไหนเนาะ ก็บ่ต้องย้ำกั๋นละนะ หมู่บุญเปิ้นตึงฮู้โล หมู่นักบุญนี่เปิ้นตึงฮู้ บ่กองได้ อันนี้ก็เปิ้นก็จะสามัคคีกั๋นไปนะ เอาละ